ఇక్కడ నేను పనిచేస్తున్నాను, కానీ ఈ గ్యారేజ్ కి నేనే కింగ్. వీళ్ళే నా ఫ్రెండ్స్ గుణ, చిన్ని, భాస్కర్. డ్యూ కట్టని ఏ బండికైనా స్కెచ్ చేసి ఎత్తుకొచ్చి టైంకి చేర్చడమే మా పని. వాడు 100 సార్లు ఫోన్ చేసినప్పుడే అనుకున్నా నువ్వు బండి కొట్టేసుంటావని. ఎత్తుకొచ్చింది ఎవరు? స్కెచ్ స్కెచ్ వేస్తే స్కెచ్ మిస్ అవ్వదు. అలా మిస్ అయినప్పుడు చెప్పు, చెడీ చప్పుడు లేకుండా పని పూర్చేస్తా. పోరా పోరా. సమయం 12:45. ఇంతటితో మా ప్రసారాలు సమాప్తమైనవి. 6:00 మళ్ళీ కలుద్దాం. ప్లాన్ చేంజా? నన్ను ఇద్దరు తరుముకుంటూ వస్తున్నారు. ఎవరన్నయ్య వాళ్ళు? ఎవరో తెలియదు. నువ్వు ఖాళీ తీసుకుని టనల్ గడిపోయి వచ్చాయి. ఇదిగో వస్తున్నాను అన్నయ్య. Thank you.
ఇక్కడి నుంచి గుడి మండపంలో మందు కొట్టకూడదురా స్వామి. ఎవరా నువ్వు? అంటే భయపడతానా? ఆడద్దు, తల పేలిపోతుంది. అసలు ఏమైందో తెలియటం లేదు. అర్ధరాత్రిలో వచ్చి ఇలా పొడుస్తుంది. ఆ పేద తల్లికి నేను ఇచ్చిన 60,000 ఎందుకు అలా దొంగలించు? ఇచ్చేస్తాను, ఇచ్చేస్తాను. చెప్పుకోండి.
చూసేది చెప్పను, దోచేది దాచును, మాటంటే తప్పును, మనం ఇంకా తిప్పును, ఎదురేమి అయినను వీతన్న జరగను, వీధల్ని విడువను, పేదల్ని మరువను, లేనోళ్ళకిస్తాను ఏదైనా. ఒక్కొక్క ఊరిలో నా ఒక్కొక్క పేరు, ఈ ఊళ్ళో నా పేరు. నాతో నీ గొడవ చెప్పరా రే, ఇలా కూర్చోళ్ళ గడ్డం పెంచుకుని ఎంత దూరం పరిగెడతావు? వెళ్ళు వెళ్ళి, నేను పంపించిన వాళ్ళని రమ్మని చెప్పు. పోరా ಖಂಡಿತ ನಿಲ್ಸಿರ್ತಿದ್ದ. ಯಾಕ ಅಕ್ಕರೆ ಇನ್ನೊಬ್ಬ ಮನುಷ್ಯನ ಮೇಲೆ ಬರ್ಲಿಲ್ಲ? ಇದೆಲ್ಲ ಒಂದ್ ದೊಡ್ಡ ತಪ್ಪ. ತಪ್ಪೇ ಕಣೋ, ಬೇವರ್ಸಿ ನನ್ನ ಮಗನೇ ನಿನ್ನಿಂದ ಅನ್ಯಾಯವಾಗಿ ಒಂದು ಜೀವ ಹೋಯ್ತು. ಅಲ್ಲರಿ, ಗಾಡಿ ನಿಲ್ಲಿಸ್ಲೇಬೇಕು ಅಂತ ಕಾನೂನೆ ನಿಲ್ವಲ್ಲ. ಕಾನೂನು ಇದ್ರೆ ಮಾತ್ರ ನಿಮಗೆ ಮನಸ್ಸಾಕ್ಷಿ ಕರುಣೆ ಅನ್ನೋದು ಬರೋದಾ? ಇಲ್ಲಾಂದ್ರೆ ಯಾರು ಸತ್ರೆ ನನಗೇನು ಅಂತ ಬದುಕ್ತೀರಾ? ನನ್ನ ಕಾನೂನಲ್ಲಿರೋ ದಂಡನೆ ಮರಣ ದಂಡನೆ. ಕಾರ್ ನಿಲ್ಸಿಲ್ಲ ಅಂತ ಮರಣ ದಂಡನೆ? ಈ ತರದ ನ್ಯಾಯ ಎಲ್ಲ ನಿನಗೆ ಅನ್ಯಾಯ ಅನ್ನಿಸ್ತಾ ಇದೆಯಾ? ಅದೇ ಕಣೋ ನಾನು. ಅಯ್ಯೋ
Hi, this is Venkatesh here. This is Vijay Devarkonda. Hi, this is Samantha. Talampona Srinivas. Watching Telugu Film Nagar. Subscribe to Telugu Film Nagar. Subscribe to Telugu Film Nagar. Do subscribe to Telugu Film Nagar. Telugu Film Nagar. Please subscribe to Telugu Film Nagar. You're watching Telugu Film Nagar. Subscribe to Telugu Film Nagar for the latest updates. Telugu Film Nagar. Chinna bell icon untadi, annokandi.